నమస్తే అండి. ఐఎమ్ డాక్టర్ జగదీష్, సీనియర్ కన్సల్టెంట్ ఫిజిషియన్, కిమ్స్ సికింద్రాబాద్. అయితే ఇప్పుడు అన్నిటికన్నా ముఖ్యంగా మనం మాట్లాడుకోవాల్సింది వైరల్ కాఫ్. దగ్గు విపరీతంగా ఉంటుంది. సడన్గా వైరల్ ఫీవర్, ఒక 2 రోజులు చలి జ్వరం, ఒళ్ళు నొప్పులు, తలనొప్పి, తర్వాత గొంతు నస ఉండడం, గొంతు పట్టేసినట్టు ఉండడం, దాంతో మొదలవుతుంది ఈ పొడి దగ్గు. ఈ పొడి దగ్గు కంటిన్యూ అయ్యి ఇంచుమించు 2 వారాలు, 3 వారాలు, ఒక్కొక్కసారి నెల రోజులు కూడా పొడి దగ్గు ఉంటుంది. దీంట్లో చాలామంది ఆందోళనకు గురవుతున్నారు. దీనికి కారణం ఇప్పుడు అందరికీ H3N2 అనేది తరచుగా మనం వార్తల్లో చూస్తున్నాం, అన్ని న్యూస్ ఛానల్స్లో వింటున్నాం. సో దీనికి మనం ఏం చేయాలి, ఎలా గుర్తుపట్టాలి, ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, మనకు వచ్చే దగ్గు H3N2నా కాదా, దీనివల్ల నిజంగా మనం భయపడాల్సిన అవసరం ఉందా, ఇది ఈరోజు మాట్లాడుకుందాం. H3N2 అనేది ఇన్ఫ్లుయెన్జా ఏ టైప్ ఆఫ్ వైరస్ అండి. ఇన్ఫ్లుయెన్జా A, B, C, D అని చాలా రకాలు ఉన్నాయి. దాంట్లో మళ్ళీ సీరో టైప్స్, వేరియంట్స్ అని కూడా ఉన్నాయి. అవన్నీ మాట్లాడి మిమ్మల్ని కన్ఫ్యూజ్ చేసే ఉద్దేశం నాకు లేదు. అయితే ఈ H3N2 కూడా H1N1 స్వైన్ ఫ్లూ లాంటి ఒక వైరస్ అండి. స్వైన్ ఫ్లూ ఇంతకుముందు కూడా వచ్చింది. చాలా తీవ్ర స్థాయిలో ఊపిరితిత్తుల మీద ప్రభావం ఉండి కొంతమంది పేషెంట్స్ నిమోనియాకు గురయ్యి, హాస్పిటలైజేషన్స్ గురయ్యి తీవ్రంగా ఇబ్బంది పడిన దాఖలాలు మనం చూసాం ఇంతకుముందు. అయితే ఇప్పుడు H3N2 ఇండియా మొత్తం మీద చాలా ప్రదేశాల్లో చాలా కేసెస్ చాలా తరచుగా చూస్తున్నాం. అంటే చాలా ఎక్కువ మోతాదులో సడన్గా స్ప్రెడ్ అవుతుంది. అయితే ఒకటి మంచి విషయం ఏంటంటే, తీవ్ర స్థాయిలో H3N2లో పేషెంట్స్ ఐసీయూలో అడ్మిట్ అవ్వడం ఇంతవరకు మేము చూడలేదు. అడప ఒక 2-3 డెత్స్ అయ్యాయని వార్తల్లో విన్నా కూడా ఈ H3N2 తాలూకు డెత్స్ కేవలం H3N2 వల్ల మాత్రమే వచ్చిందా, వాళ్ళకి బ్యాక్గ్రౌండ్లో వేరే ప్రాబ్లమ్స్ ఉన్నాయా, అవి కూడా మనం చూసుకోవాల్సి. అయితే రెగ్యులర్గా ఇప్పుడు చాలామందికి ఒక ఫ్యామిలీలో ఒకరికి వచ్చిందంటే విత్ ఇన్ 4-5 రోజుల్లోనే ఫ్యామిలీ మెంబర్స్లో మిగతా అందరికి కూడా ఇవే సిమ్టమ్స్ వస్తున్నాయి. అంటే ఏమేమి సిమ్టమ్స్? నెంబర్ 1 జ్వరం, నెంబర్ 2 తలనొప్పి, నెంబర్ 3 బాడీ పెయిన్స్, నెంబర్ 4 గొంతు నస ఉండడం, గొంతు పట్టేసినట్టు ఉండడం, సోర్ థ్రోట్ అంటారు. నెంబర్ 5 3వ రోజు, 4వ రోజు, ఒక్కొక్కసారి 2వ రోజు నుంచే పొడి దగ్గు మొదలవుతుంది. ఈ పొడి దగ్గు మామూలుగా ఇంతకుముందు ఫ్లూ అంటే 5 రోజుల నుంచి వారం, మహా అంటే కొంచెం అలర్జీస్ ఎక్కువ ఉన్న వాళ్ళకి, సిగరెట్లు ఎక్కువ తాగే వాళ్ళకి 10 రోజుల వరకు ఉండేది దగ్గు. ఈసారి మాత్రం ఈ H3N2 వల్ల వచ్చే దగ్గు ఇంచుమించు మనకి 2 వారాల నుంచి 3 వారాలు, కొంతమంది పేషెంట్స్లో కనీసం 4 వారాలు కూడా ఉంటుంది. కొంతమంది 4 వారాలు దాటేసి, అంటే నెల కన్నా ఎక్కువ రోజులు ఈ పొడి దగ్గుని చాలామంది పేషెంట్స్కి ఎక్స్పీరియన్స్ అవుతున్నాం. సో దీనికి మనం ఎలా గుర్తించాలి, ఏమి చేయొచ్చు, ఏమి చేయకూడదు అనేది ఈరోజు మాట్లాడుకుందాం. H3N2 అనే టెస్ట్లు చాలా చాలా తక్కువ పాటి ల్యాబ్స్లో మాత్రమే చేయడం జరుగుతుంది. దానికి PCR టెస్ట్, మనం ఏదైతే కోవిడ్కి RT-PCR చేసామో అలాంటి PCR టెస్టే మనం స్పెసిఫిక్గా ఈ H3N2 గురించి చేయాలి. కొన్ని ల్యాబ్స్లో మాత్రమే అవుతున్నాయి. అది మీ దగ్గర ఉన్న ఫిజిషియన్ను, పల్మనాలజిస్ట్ను, ENT డాక్టర్ను కలిస్తే వాళ్ళకి ఏమాత్రం డౌట్ వచ్చినా కూడా వాళ్ళకి టెస్ట్ పంపించే అవకాశం ఉంటుంది. సొంతగా ఏ పేషెంట్స్ కూడా ఈ టెస్టు ఆ టెస్టు అని అవగాహన లేకుండా టెస్టుల గురించి అయితే మనీ వేస్ట్ చేసుకోవడం ఇట్స్ నాట్ ఎ రైట్ థింగ్. అయితే ఇప్పుడు ఈ సిమ్టమ్స్కి మనం ఏ మందులు వాడుకోవాలి అంటే, ఓవర్ ద కౌంటర్ డ్రగ్స్, అంటే దగ్గుకి దగ్గు మందు, జలుబుకి జలుబు మందు, ఫీవర్కి తలనొప్పికి మనం ఈ పారాసెటమాల్ వాడుకోవడం ఏమాత్రం నష్టం లేదు. ఇంతకు మించి ఏ మందులు వాడాలన్నా కూడా ప్రత్యేకంగా దాని తాలూకు డాక్టర్ని మీరు సంప్రదించినట్లయితే మీకు ప్రాబ్లం స్టార్ట్ అయ్యి ఎన్ని రోజులైంది, ఎందుకంటే ఈ దగ్గు 2 వారాలు, 3 వారాలు, 4 వారాలు అని మాట్లాడుకున్నట్లయితే ఫస్ట్ వారంలో వాడాల్సిన మందులు వేరే, సెకండ్ వారంలో వాడాల్సిన మందులు వేరే, థర్డ్ వారంకి, 3వ వారం, 4వ వారంకి వచ్చే లోపల మనం ట్రీట్ చేయాల్సిన పద్ధతులు, ట్రీట్ చేసే మందులు మారిపోతాయండి. అందుకని డెఫినెట్గా మీరు ఒక కరెక్ట్ డాక్టర్ దగ్గరికి మీరు వెళ్ళి మీ సిమ్టమ్స్ డిస్కస్ చేసినట్లయితే మీ దగ్గుని కానీ మీ రోగాన్ని మనం సరైన పద్ధతిలో మనం అవాయిడ్ చేసే అవకాశం ఉంటుంది. అంతేగాని వాళ్ళకి ఇదే వచ్చింది, నాకు ఇదే వచ్చింది, ఆయన ఈ మందులు చెప్పారు, ఆ మందులు చెప్పారని ఆ పర్టికులర్ డిసీజ్ కోర్స్ ఏ టైంలో ఏ మందులు వాడాలి అనేది అవగాహన లేకుండా ర్యాండమ్గా ఈ మందులన్నీ ఎప్పుడు పడితే అప్పుడు వాడితే మనకి సరైన ఫలితాలు దక్కకపోవచ్చు.
సో H3N2 వల్ల కంగారు పడాల్సిన అవసరం లేదు, కానీ డెఫినెట్గా ఇమీడియట్గా 1-2 రోజుల కన్నా మిమ్మల్ని సిమ్టమ్స్ ఇబ్బంది పెట్టినట్లయితే మీ దగ్గరున్న ఫిజిషియన్కి మీ సిమ్టమ్స్తో మీరు డిస్కస్ చేసుకొని అవసరమైన టెస్టులు మీ ఫిజిషియన్ చెప్తే మాత్రమే చేసుకోండి. అనవసరమైన హెల్త్ ప్యాకేజ్లు చెకప్లు చేసుకోకండి. H3N2లో సిటీ స్కాన్ అవసరం ఇప్పుడు దాకా రాలేదు కాబట్టి చేయొద్దు, అవసరం లేదు. సో ట్రీట్మెంట్కి వస్తే యాజ్ ఐ టోల్డ్, పారాసెటమాల్ ఒకటి, దగ్గుకి కాఫ్ సిరప్, ముఖ్యంగా పొడి దగ్గుకి ఒక్కొక్కసారి అవసరం పడితే ఈ యాంటీబయాటిక్స్ కానీ స్టీరాయిడ్స్ కానీ మీ డాక్టర్ డెసిషన్ తీసుకొని వాళ్ళు ప్రిస్క్రైబ్ చేయడం జరుగుతుంది. మీరు చేయాల్సినవి హోమ్ రెమెడీస్, ఏమన్నా ఇంటి చిట్కాలు అంటే ఉప్పు నీళ్లతో గొంతు పుక్కిలించడం, తర్వాత సోర్ థ్రోట్, గొంతంతా ఇబ్బందిగా ఉంది అంటే డెఫినెట్గా హనీ కొంచెం మింగడం. రెండోది 3వ వారం 4వ వారంకి వచ్చే లోపల బాగా దగ్గి ఒక్కొక్కసారి గర్డ్ అంటారు, గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్, కడుపులో ఉన్నది గొంతు దాకా వచ్చి రాత్రిపూట గొంతుని ఇరిటేట్ చేసి దగ్గుని ప్రొలాంగ్ చేయడం కూడా చాలామంది పేషెంట్స్లో చూస్తున్నాం. కాబట్టి ఇలాంటి పేషెంట్స్లో మసాలా ఐటమ్స్ తక్కువ తిని వీలైనంత వరకు సాయంత్రం 7-8 లోపల ఆహారం తీసేసుకొని, అంటే పడుకునే టైంకి 2.5 గంట ముందే మీరు ఆహారం అనేది తీసుకోవడం జరగాలి. సో ఇలాంటి చిన్న ప్రికాషన్స్ తీసుకున్నట్లయితే ఈ ప్రొలాంగ్డ్ కాఫ్ని చాలా ఈజీగా, చాలా పద్ధతైన శైలిలో మనం అరికట్టే అవకాశం ఉంటుంది.